근데 혹시 저 청국이는 무슨? 맞다, 이거 해야지, 이거 해야지. 야, 다시. 출동. 괜히 에이, 괜히라니. 안녕하세요, JN 구독자 여러분. 오늘도 증상도서관에 오신 걸 환영합니다. 오늘의 주제, 기침. 청진기도 가졌어. 기침은 누구나 겪을 수 있죠. 근데 기침은 사실 어떤 질병이라기보다는 우리 몸을 보호하는 방어 기전이에요. 폐가 이렇게 있어요. 기도, 기관지가 이렇게 있겠죠. 공기가 들어오죠. 근데 이 폐는 이렇게 조그만 폐포들로 구성되어 있거든. 그래서 이게 벌어졌다 줄어졌다 하는데 여기에 조금이라도 세균이 들어오면 되겠어 안 되겠어, 이 중요한 장기에. 그래서 폐는 되게 중요해요. 그러니까 이게 조금만 들어와도 기침을 해서 일부러 무의식적인 반사를 일으키는 거예요. 그러니까 이게 나쁘다고 볼 순 없지만 이제 시간이 오래 가면 힘들어져요. 그리고 다른 원인이 있는지를 확인해 봐야 돼요. 그래서 기침을 세 가지로 나눕니다. 급성기침, 급성기침, 만성기침. 급성기침은 3주 이내에 하는 모든 기침, 그러니까 감기 걸렸을 때, 인플루엔자 걸렸을 때, 바이러스에 감염됐을 때, 알러지에 노출됐을 때 하는 기침들, 그런 것들은 다 급성기침이에요. 그래서 열을 동반하지 않았을 경우에는 사실 증상치료제만으로도 충분히 호전이 되고 기침 가래약을 쓸 수 있어요. 그리고 급성기침은 3주가 지났는데도 계속 기침을 해요. 이건 대부분은 급성 기침 때 걸렸던 감염 때문에 기관지가 예민해져서 생긴 기침이어서 시간이 지나서 8주 이내에 다 좋아져요. 일단 만성 기침은 8주 이상 가는 거예요. 이거는 급성 감염보다는 사실 구조적인 문제 때문에 생기는 경우가 많아요. 가장 흔한 게 후비루예요. 비염이 있은 사람들은 알러지 물질에 계속 노출이 되어 있기 때문에 맨날 이렇게 코 이렇게 하는 사람도 있죠. 후비루잖아. 우리 그때 알러지 비염할 때 후비루가 가장 흔해요. 그래서 코가 뒤로 넘어가니까 계속 기침을 하는 거. 그 두 번째가 역류성 식도염. 자기 전에 기침 많이 한다거나 아침에 일어나서 기침이 자꾸 난다거나 이러면 역류성 식도염 가능성이 되게 높아요. 왜냐면 누워있는 동안 산이 식도 쪽으로 다 역류되면 기침이 아침에 나요. 근데 그게 위장 운동 능력이 하루아침에 좋아지지 않으면 그건 계속되니까 보통 8주 이상 장기적인 기침이 지속되면 역류성 식도염 치료제를 쓰면 좀 바로 나아요. 그래서 기침약만 계속 쓰고 있다가 역류성 식도염을 약 쓰면 싹 좋아지는 경우가 많습니다. 그리고 또 하나는 감염 이후 천식화된 거예요. 천식이 됐다기보다는 기관지가 이렇게 얇아지는 거예요. 손을 들이실 때 들이시잖아요? 그러면 기관지가 확장되죠? 근데 천식은 들이실 때 좁아져요. 왜냐면 무서운 거야. 들이실 때 나쁜 게 들어올까봐. 이게 천식화된 거거든요. 알러지에 계속 노출되어 있었을 경우에는 기관지 벽에 있는 이 세포들이 어떤 신호를 받아가지고 기관지를 확장해줘야 되는데 기관지를 오히려 수축해서 공기도 못 들어오게 하는 거야. 굉장히 급격한 폐렴을 앓았다거나 또는 뭐 호상구성 폐렴, 이런 큰 폐렴이나 이런 걸 앓았을 때 그런 거 이제 만성기침의 원인이 될 수 있고, 이럴 때는 기관지 확장제들을 좀 쓰거나 또는 스테로이드 제제를 좀 써야 좋아지는 경우가 있어요. 그리고 여기 이렇게 염증이 생겨서 천식화된 거면은 클라리스로마이신 같은 염증을 억제할 수 있는 항생제 계열도 조금 같이 쓰면 환자가 좋아지거든요. 그래서 그렇게 구분을 할 수 있다. 기침은 뒤에 뭐 어려운 거 볼 필요 없어요. 그냥 내가 요 정도 선에서 어떤 원인인지만 알아도 네이버 검색하시는 것보다 훨씬 더 유리하실 것 같아서 이렇게 보시고, 8주 이상 기침이 지속되시는 JN 구독자분들은 반드시 병원에 한번 내원하셔서 내가 어떤 원인인지 체크해 보시는 게 좋을 것 같습니다. 오늘 영상은 기침으로 마무리했고요. 저희는 계속 증상도서관 증상들을 이제 꾸려나가고 있으니까 다른 편들도 좀 많이 시청해 주신다면은 이제 건강 정보에 도움될 수 있을 것 같으니까 많은 시청과 구독, 좋아요, 알람 설정 부탁드려 보겠습니다. 그리고 매주 월요일 1시에는 라이브 방송이 있습니다. 감사합니다. 깨알홍보. 근데 혹시 저 청국이는 무슨? 맞다, 이거 해야지, 이거 해야지. 야, 다시. 출동. 괜히 에이, 괜히라니. 친구야. 자, 그래서 이제 기침을 하면 의사가 이제 기침을 할 때 가장 먼저 청진을 해보는 이유 중에 하나가 폐소리를 듣는 거예요. 가래 소리가 들리는지 들으셔보세요. 저 내쉬세요. 이렇게 앞뒤를 하는 거예요. 그리고 만약에 특정 소리가 들려야 하는데 안 들린다. 그러면 이제 뭔가 막혀 있는 건 아닌지 엑스레이를 찍어봐야겠죠?